हिंदी क्लासेस में आपका स्वागत है। आज हम आ की मात्रा वाले शब्द అంటే ఆ మాత్ర ఆకి మాత్ర వర్డ్స్ నేర్చుకుందాం ఈరోజు. క ఆ న క ఆ మాత్ర క న కాన్. ఆ మాత్ర చూడండి, ఇలా ఒక గీత ఉంటుంది. మనం ఈ అక్షరానికి ఆ మాత్ర రాసేటప్పుడు ఈ పక్కన రైట్ సైడ్ గీత పెట్టాలి. క ఆ మాత్ర క న కాన్. కాన్ మీన్స్ ఇయర్, చెవి. ఈ గ్రీన్గా రాసిన గ్రీన్ పెన్తో రాసినవన్నీ ఆ మాత్ర వర్డ్స్. ఆ మాత్ర నా ఆ మాత్ర నా క నాక్. నా ఆ మాత్ర నా క నాక్. నాక్ మీన్స్ నోస్, ముక్కు. హ హ ఆ మాత్ర హ థ హాత్. హ థ హాత్. హాత్ మీన్స్ హ్యాండ్, చేయి. స స ఆ మాత్ర స త సాత్. సాత్ మీన్స్ 7, 7. జ ఆ మాత్ర జో ల జాల్. జాల్ మీన్స్ నెట్, వల. జాల్ నెట్. కాన్ ఇయర్, నాక్ నోస్, హాత్ హ్యాండ్, సాత్ 7, జాల్ నెట్. నా ఆ మాత్ర నా చ నాచ్. నాచ్ నాచ్. నాచ్ మీన్స్ డ్యాన్స్, నాట్యం చేయుట, నాచ్. బ ఆ మాత్ర బ ల బాల్. బ ల బాల్. బాల్ మీన్స్ హెయిర్, హెయిర్ వెంట్రుకలు. చ ఆ మాత్ర చ ర చార్. చార్ మీన్స్ 4, 4. ద ఆ మాత్ర ద ల దాల్. దాల్ మీన్స్ దాల్, పప్పు. ల ఆ మాత్ర ల ల లాల్. లాల్ మీన్స్ రెడ్. నాచ్ డ్యాన్స్, బాల్ హెయిర్, చార్ 4, దల్ దాల్, లాల్ రెడ్. ఛ ఆ మాత్ర ఛ త ఆ మాత్ర త ఛాత. ఛాత అంబ్రిల్లా, గొడుగు, ఛాత. ఖ ఆ మాత్ర ఖ న ఆ మాత్ర న ఖానా, ఫుడ్, భోజనం, ఖానా. మా ఆ మాత్ర మా త ఆ మాత్ర త మాత, మదర్, అమ్మ, మాత. త మాత్ర త ల మాత్ర ల తాలా, తాలా లాక్, తాళము. మా మాత్ర మా ల మాత్ర ల మాల, గార్లాండ్, పూలమాల, మాల. ఛాత అంబ్రిల్లా, ఖానా ఫుడ్, మాత మదర్, తాలా లాక్, మాల గార్లాండ్. క ఆ మాత్ర క ల మాత్ర ల కాలా. కాలా బ్లాక్, నలుపు, కాలా. ద మాత్ర ద ద మాత్ర ద దాదా. దాదా మీన్స్ గ్రాండ్ ఫాదర్, తాతయ్య, దాదా. చ మాత్ర చ చ మాత్ర చ చాచా. చాచా మీన్స్ అంకుల్, బాబాయి, చాచా. మా మాత్ర మా మాత్ర మా మామా. మామా మీన్స్ అంకుల్, మామయ్య. తా మాత్ర తా రా మాత్ర రా తారా. తారా మీన్స్ స్టార్, నక్షత్రం, తారా స్టార్. కాలా బ్లాక్, దాదా గ్రాండ్ ఫాదర్, చాచా అంకుల్, మామా అంకుల్, తారా స్టార్. గ ఆ మాత్ర గ జ ర గాజర్. గాజర్. గాజర్ మీన్స్ క్యారెట్, క్యారెట్, గాజర్. చ మాత్ర చ వ ల చావల్. చావల్ మీన్స్ రైస్, బియ్యం, చావల్.
బా మాత్ర బా ద ల బాదల్. బాదల్ మీన్స్ క్లౌడ్స్, మేఘాలు. బాదల్. బా మాత్ర బా ల క బాలక్. బాలక్ మీన్స్ బాయ్, బాలుడు. బాలక్. అ నా ఆ మాత్ర ర అనార్. అ నా ర అనార్. అనార్ మీన్స్ పొమోగ్రానైట్, దానిమ్మ. గాజర్ క్యారెట్. చావల్ రైస్. బాదల్ క్లౌడ్స్. బాలక్ బాయ్. అనార్ పొమోగ్రానైట్. స మాత్ర స గ ర సాగర్. సాగర్. సాగర్ మీన్స్ సీ, సముద్రము. సాగర్. గ మ ల ఆ మాత్ర గమ్లా. గమ్లా ఫ్లవర్ పాట్, పూలకుండి. గమ్లా ఫ్లవర్ పాట్. ద వ ఆ మాత్ర త దవాత్. ద వా త దవాత్. దవాత్ మీన్స్ ఇంక్, ఇంక్ బాటిల్. ద ర వ ఆ మాత్ర జ ఆ మాత్ర దర్వాజా. దర్వాజా. దర్వాజా మీన్స్ డోర్, తలుపు. దర్వాజా డోర్. ఆ స మా ఆ మాత్ర న ఆస్మాన్. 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 ఆస్మాన్ మీన్స్ స్కై, ఆకాశము. సాగర్ సి. గమ్లా ఫ్లవర్ పాట్. దవాత్ ఇంక్. దర్వాజా డోర్. ఆస్మాన్ స్కై. ఈరోజు మనం ఆకి మాత్ర వర్డ్స్ నేర్చుకున్నాం కదా. ठीक है दोस्तों, धन्यवाद. फिर मिलेंगे. Thank you for watching this video. Please subscribe, like and share. Bye bye.